สวัสดีครับ สวัสดีอีกรอบนะครับ ขออนุญาตอ่านโพยนะครับ เพราะว่ามันก็มีอยู่หลายๆ คลิปที่นอกประเด็นไป ลงท่งลงท่าไปหลายนะครับ ก็เลยเอาเขียนเป็นหัวข้อหัวข้อไว้นะครับ เพื่อให้มันกระชับภายในคลิปให้มันได้นะครับ มันจั่งสิบ่ได้พาหมู่ลงท่งนะครับ มื้อนี้คลิปนี้ล่ะ ผมสิมาเว้าเรื่องอายุของสวนนะครับ นี่ก็คือตามที่เห็นนี่แหละครับ ว่ามันมีวิวัฒนาการจั่งใดครับ เฉพาะในเรื่องของสวนนะครับเนาะ ก็คือการปลูกพืชของผมแรกๆ นี่ ปลูกอิหยังก็งามนะครับ เพราะว่ามันบ่มีศัตรูพืชหลายนะครับ ยังมีก็แค่พวกหนอนบางชนิด แมลงบางชนิดนะครับ ที่มันคอยกัดกินใบ สิอยู่ประมาณนี้นะ การดูแลก็ง่ายนะครับ เพราะว่าบ่ต้องใช้สารเคมีหลายนะครับ แต่ว่าก็พอสักระยะหนึ่งมันก็สิมีพวกเชื้อรานะครับ ดินเก่าเนี่ยก็สิมีเชื้อรานะครับ อันนี้กระบวนการการย่อยสลายของพืชต่างๆ รากพืชรากหยังที่มันอยู่ใต้ดินนะครับ มันก็สิมีเชื้อรามาเป็นส่วนหนึ่งในการย่อยสลายเนาะครับ มันก็เลยมีผลในการปลูกพืชรุ่นใหม่นำนะครับ เฮาก็สิเริ่มได้ใช้พวกสารที่ใช้กำจัดเชื้อราแล้วนะครับ ทีนี้นะครับ แต่ว่าก็ควรการใช้สารนี้ก็ใช้เฉพาะที่จำเป็นนะครับ ก็ถ้าเฮาเข้าใจวิวัฒนาการของสวนแล้วเนี่ย เฮาก็สิคอยระวังในช่วงต่างๆ ได้นะครับ ก็ช่วงแรกเฮาก็ใช้ ต้องกำจัด ช่วงแรกเฮากำจัดแมลงแม่นบ่ครับ แมลงพวกหนอน ส่วนมากสิมีปัญหาเรื่องพวกนี้ เพราะว่าพาหะของมันก็สิพาพวกผีเสื้อหยังต่างๆ ก็สิบินมาจับเกาะ มันสิไปได้เบิดนะครับ แรกๆ พวกนี้สิมาก่อน มันก็สิบ่ถึงกับว่าสร้างความเสียหายนะครับ แต่ว่าก็สิ ผลผลิตก็สิเสียหายบ้าง แต่ว่าเฮาก็สามารถที่จะกำจัดได้ง่ายนะครับ ขั้นที่สองก็คือเรื่องเชื้อราในดินนี่แหละครับ มันก็สิมีสารเคมีบางพวกที่มันกำจัดเชื้อราได้อยู่ จั่งฝุ่นขาวเองก็ซ่อยได้หลายนะครับ ก็นี่คือปัญหาของในช่วงที่สองนะครับ การตากดินก็ซ่อยได้นะครับ แต่ว่าลักษณะการปลูกของผมเนี่ยมันสิตากดินยากนะครับ เพราะว่าผมปลูกตลอดนะครับ เพื่อเน้นในการขายตลอด มีรายได้อยู่ตลอดนะครับ มันก็เลย นี่คือช่วงระยะที่สองของอายุของสวนนะครับ ก็คือสิมีปัญหาเรื่องเชื้อรานะครับ เฮาก็สิได้เริ่มใช้สารเคมีที่เกี่ยวกับเชื้อราแล้วนะครับ ระยะที่สามคือของผมนี่แหละ ของผมนี่ที่เป็นส่วนระยะที่สามนะครับ มันสิมีพวกแมลงสะสมนะครับ พวกแมลงเล็กๆ น้อยๆ นี่แหละนะครับ คันได้เริ่มมาเนี่ยก็ดูแลยากอยู่นะครับ นี่แหละช่วงที่สิได้ใช้สารเคมีค่อนข้างที่ดุเดือดจักหน่อยอยู่นะครับ แต่ว่ามันก็มีวิธีการอยู่หลายอย่างอยู่เด้ครับ ที่มันสิบ่จำเป็นต้องใช้สารเคมีก็ได้ คือสารชีวภาพหยังก็ซ่อยได้หลายอยู่นะครับ แต่ว่าช่วงนี้มันสิเป็นช่วงที่ค่อนข้างสิดุเดือดในการดูแลนะครับ พวกเกี่ยวกับแมลงหวี่ขาว แมลงวันทอง พวกแมลงปากดูดต่างๆ ครับ หลายชนิดนะครับ ตามที่เห็นก็เฮามาเบิ่งได้ครับ ว่าเวลามันสิมีหยังแหน่นะครับ เห็นอยู่ในนี่ก็หลายชนิดเลย เป็นแมลงศัตรูพืชทั้งนั้นเลยครับ ทำให้ผลผลิตเฮาเสียหายนะครับ คันแมลงหวี่ขาวได้ระบาดนี่ก็บ่ได้หยังเลยนะครับ บ่ว่าสิเป็นบักถั่วหรือว่าบักเขือครับ พวกนี้ชัดเจนในการสร้างปัญหาให้กับพืชนะครับ ที่เกี่ยวกับแมลงหวี่ขาวนะครับ ก็จั่งของผมนี่ก็บ่ได้ใช้สารเคมีเลยครับ ใช้หลายก็คือใช้ตัวนี้แหละมาแทนนะครับ ก็รู้สึกว่าดีอยู่นะครับ ใช้แล้วก็มีผลนะครับ พวกพืชต่างๆ ก็อาจสิเป็นเพราะฤดูกาลนำ ก็มีส่วนนะครับ ฤดูกาลก็ทำให้แมลงพวกนี้มันอายุมันสั้นนะครับ มันก็อาจสิอยู่ในช่วงคือจั่งพวกแมงเม่า พวกแมลงไอ้ขี้ปลาขาวอิหยังพวกนี้ครับ มันสิมาแค่ตามฤดูกาล ก็คือส่วนหนึ่ง แต่ว่าก็ส่วนหนึ่งก็คือเฮาก็ใช้เครื่องมือป้องกันนี่ครับ ก็มีใส่สารเคมีบ้างนะครับ สำหรับแมลงเหวี่ยขาวที่ผมเจอตอนนี้ก็คือ แต่ว่าในช่วงระยะที่มันใส่น่ะ มันจะมีระยะปลอดภัยของมันอยู่นะครับ ก็ 7 ถึง 14 วัน อิหยังประมาณนี้ ผมจำได้คร่าวๆ ในช่วงนั้นก็คือเราก็สิบ่เก็บผลผลิตนะครับ เราก็วางแผนการทำตรงนี้ให้มันดีนะครับ แต่ว่าสำหรับผมนี่ ตัวนี้ก็ช่วยได้หลายนะครับ ส่วนสารเคมีก็ ในกรณีที่ดุเดือดอีหลีนะครับ สำหรับการพักการขายเลยนะ ในช่วงนั้นนะครับ นี่ก็คือในส่วนของแมลงศัตรูพืชในระยะเวลาของอายุของสวนยังไม่มีปัญหานะครับ ที่สร้างปัญหาให้กับของสวนนะครับ ปัญหาเรื่องน้ำก็คือกันนะครับ ปัญหาเรื่องน้ำนี่ ระยะแรกนี่เราก็สิแค่หดได้อยู่นะครับ เอาบัวหดนะครับ ผมปลูกใหม่ๆ ผมเอาบัวหดนี่แหละนะครับ ลงไปสาแล้วก็ตักขึ้นมาหดนะครับ มันก็พอได้นะครับ ก็พอไปได้ บ่มีปัญหา ก็มันมีความชื้นอิหยัง สารอินทรีย์ในดินมันก็หลายอยู่แล้วครับ ก็มีความงามของมันง่ายอยู่แล้ว มันงามง่ายเนาะ การหดก็บ่จำเป็นต้องหดหลายนะครับ หดหนานละบัวสองบัวก็พอ แต่ว่าก็คือในระยะต่อมานะครับ มันก็คือเริ่มหลายขึ้น อย่างระยะของผมเนี่ย การขยายมันเพิ่มขึ้น เอาบัวหดบ่ได้นะครับ บ่ได้เฮ็ดหยังนะครับ แต่ละมื้อ หดมื้อละสองรอบนี่ก็แทบสิอยู่เบิดมื้อเลยนะครับ บ่ได้เฮ็ดเวียกแนวอื่นดอก ก็คือในช่วงระยะที่สองนะครับ นั่นก็หมายถึงว่ารายได้มันก็เพิ่มขึ้นนะครับ แต่ว่าเวลาที่เราให้มันเนี่ยมันก็ต้องเพิ่มขึ้น ทุนที่ลงก็ต้องเพิ่มขึ้นนะครับ แต่ในส่วนซื้อสายยางเป็นหยังนะครับ ก็ขีดความสามารถก็ได้ประมาณไร่กว่าอยู่เด้ครับ ก็คือเฉพาะสายยางนะ ปั๊มสปริงเกอร์ดีๆ ปั๊มไดโวดีๆ นะครับ ต่อไปนี่ก็คงสำหรับในสวนผมนี่ก็สายยางคงสิใส่บ่ได้แล้ว คงสิเป็นสปริงเกอร์ละนะครับ ก็รู้สึกว่ามันเบียดเบียนเวลาในส่วนอื่นอยู่ อย่างเวลาหาของห้าง เวลาเฮ็ดเวียกแนวอื่นจั่งซี้ ผมใช้เวลาตรงนี้ก็ คือถ้าสิให้ดีนี่มันต้องหดสามเวลานะครับ เช้า เที่ยง แลง ในช่วงหน้าร้อนนะ มันก็เลย ถ้าเราใส่สปริงเกอร์มาซ่อย มันก็สิลดเวลาพวกนี้ไปได้หลายนะครับ บางทีก็อาจสิตั้งเป็นระบบอัตโนมัตินะครับ พวกไทม์เมอร์อิหยังที่มันมีโดยทั่วไปนะครับ ก็คือบ่ได้ใช้ทุนหลายดอกในส่วนไทม์เมอร์ แต่ว่าพวกอุปกรณ์ต่อพ่วงนี่ล่ะ พวกสปริงเกอร์ พวกท่อ พวกหยังนี่ล่ะ ตรงนี้ก็สิใช้ทุนในระดับหนึ่งอยู่นะครับ แต่ว่าก็บังเอิญมันสิเข้าฤดูฝนแล้ว ผมก็เลยพักโปรเจกต์นี้ไว้ซะก่อนนะครับ แต่ว่าก็ถ้ามีโอกาสก็สิต่อเฮ็ดไว้นะครับ เพราะมันก็มีบางช่วงที่มันร้อน เราต้องหดหลายรอบคือกันนะครับ เรื่องที่สามที่เกี่ยวกับเรื่องสวน อายุของมันที่ดำเนินการมาได้สักระยะหนึ่งแล้วจั่งซี้ ก็คือยกตัวอย่างของผมเนาะ มันก็สิเป็นเรื่องบักถั่วนะครับ ผมสิมีบักถั่วเป็นหลัก แต่ว่าตอนนี้ที่บ่ได้ปลูกก็คือว่า มันมีปัญหาเรื่องแมลงเหวี่ยขาวนะครับ ของผมนี่ก็บางช่วงนะครับ ถ้าเราซื้อเมล็ดพันธุ์มาปลูกจั่งซี้ ก็บ่ได้ว่าของเพิ่นบ่ดีเด้ เพิ่นก็ดีตามเพิ่นว่าเพิ่นขายเป็นอาชีพ เพิ่นก็ต้องมีจุดแข็งของเพิ่นอยู่แล้วนะ แต่ว่ามันก็มีผลกับเรา ก็คือว่าเรื่องบางช่วงที่เราอยากเฮ็ดนะ มันบ่ได้นะครับ มันคือมันบ่มีเมล็ดพันธุ์ออกมานะครับ มันก็สิมีแค่บางช่วง ฉะนั้นแล้วคือการเก็บเมล็ดพันธุ์ไว้ก็สิมีผลนะครับ อย่างของผมนี่ครับ ผมก็โชคดีที่มีสายพันธุ์อิสราเอลไว้นะครับ บางทีก็พอบ้าง บ่พอบ้างในจำนวนที่เราต้องการปลูกนะครับ แต่ว่าก็เอาส่วนนั้นมาเป็นตัวเสริมนำก็ดีนะครับ สำหรับไผผู้มีพันธุ์ไว้ก็สิเป็นข้อได้เปรียบในส่วนนี้นะครับ นี่คือในส่วนของเมล็ดพันธุ์นะครับ นี่ก็คือภาพรวมๆ นะครับ ภาพรวมๆ ในส่วนของอายุของสวนที่เราสิต้องเจอนะครับ ปัญหาต่างๆ นะครับ ก็บ่ได้ถือว่าเจ้าของเป็นกูรูอิหยังดอกครับ เพียงแต่พยายามสิบอกว่าผมเจอปัญหาจั่งซี้นะครับ ก็เพื่อไว้เป็นแนวทางของผู้ที่อยากสิเฮ็ดเนาะครับเนาะ